తేని ఎల్లు కూడా ఇంటికి వచ్చాగా ముట్టుకోక అట్టుకుపోద్ది చెయ్యి అంతా ఇలా కారుతుంది కాకపోతే చెయ్యి అంతా కారిపోయింది కారిపోద్ది తినే అంతే నలు వాడు తినేసివా అంతే నలు బాగుంటుంది నేను తిన్నాను ఆల్రెడీ కదా ఇంకా కొద్దిగా బాగుంటుంది బాబాయ్ ఇంకా చిన్న పువ్వు ఈ పిల్లకి కోసి తింటుంది లేదు చెప్తానా అట్టి పువ్వు కూర ఉండరు కదా మళ్ళీ తేనుంది వాటితో ఫ్రై చేస్తారు చూసావా ఇంకా అలాగా వండుకుంటారు కదా నేను కాదు పెద్దమ్మలు పెద్దమ్మలు అంటే అప్పుడే ఎన్ని అయిపోయినాయా ఇక్కడెక్కడ అక్కడికి వెళ్తుంది స్కూల్ ఇంగే నోట్ల కుక్కేసుకుంటున్నావు తినే అలా తినే చూడు తాత చూడు బాగుంటుంది సంచులో కన్నా అంటే ప్లేట్ పెట్టుకుంటే చాలా అందంగా నీట్గా అంటే మళ్ళీ అక్కడ ఏమన్నా ఆడవాళ్ళు ఏమైనా అక్కడ ఏమైనా చేస్తే బాగుంటుందండి బాగుంటుంది